హలో హాయ్ వెల్కమ్ టు మై ఛానల్. నేను మీ కవిత. ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఈరోజు వచ్చేసి మీకు మంచి డ్రింక్ చూపిస్తున్నాను. ఇది గోల్డెన్ మిల్క్ అని చెప్పొచ్చు. ఇది మనం ఎవ్రీడే ఈ నైట్ మనం పడుకునే ముందు తాగితే ఇది చాలా చాలా మంచి బెనిఫిట్స్ ఉన్నాయన్నమాట. సో అదేంటో చూసేసేయండి, ఓకేనా? సో చూసే ముందు ఒక చిన్న రిక్వెస్ట్, మన ఛానల్ ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ ట్యాప్ చేయండి. మీరు ఆల్ అని క్లిక్ చేయడం వల్ల నేను పెట్టే వీడియోస్ అన్నీ మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. సో అప్పుడు మీరు ఏ వీడియోస్ మిస్ అవ్వరు అనమాట, ఓకేనా? సో ఇంకా లేట్ చేయకుండా వెళ్ళిపోదామా? ఇక్కడ చూస్తున్నారు కదండి, నేను 1 కప్ మిల్క్ని యాడ్ చేస్తున్నాను అనమాట. ఈ మిల్క్ జస్ట్ ఒక పొంగు వస్తే సరిపోతుంది. అలా ఒక పొంగు వచ్చిన తర్వాత మనం ఏంటంటే కొంచెం ఒక ½ టేబుల్ స్పూన్ పసుపుని యాడ్ చేయాలి. పసుపు చాలా చాలా మంచిది, మంచి యాంటీబయాటిక్, అది అందరికీ తెలిసిన విషయమే. ఇది ఏంటంటే మనకి బెనిఫిట్స్ ఏంటంటే ఇది యూస్ చేయడం వల్ల మనకి వెయిట్ లాస్ తగ్గుతుంది, మెయిన్గా కోల్డ్ అండ్ కాఫ్ కూడా తగ్గుతుంది అనమాట. ఇది మీరు నేను ఇక్కడ యూస్ చేసింది గేదె పాలు. మీకు వీలైతే ఆల్మండ్ మిల్క్ కానీ, కౌ మిల్క్ కానీ, సోయా మిల్క్ ఆర్ కోకోనట్ మిల్క్, ఇంకా రైస్ మిల్క్ ఏదైనా యూస్ చేయవచ్చండి. ప్రిఫరబుల్ మీ ఇష్టం, మీకు ఏది అవైలబుల్గా ఉంటే అది చేసుకోవచ్చు అనమాట. అండ్ ఇది కొంచెం పసుపు వేసిన తర్వాత కొద్దిగా పెప్పర్ పౌడర్ని యాడ్ చేయండి. అండ్ అల్లంని తురిమి వేసుకోండి, లేదంటే కచ్చపచ్చగా దంచైనా వేసేసుకోవచ్చు అనమాట. ఇలా వేసుకున్న తర్వాత మీరు ఇది స్ట్రెయిన్ చేసేసుకోవాలి. స్ట్రెయిన్ చేసుకున్న తర్వాత వెయిట్ లాస్ కాబట్టి షుగర్ని యాడ్ చేయకండి, ఎందుకంటే షుగర్ అంత మంచిది కాదు. కాబట్టి ఇన్ కేస్ మీరు షుగర్ లేకుండా తాగలేము అని అంటే బ్రౌన్ షుగర్ని వాడండి, అది ప్రాబ్లం లేదు. ఒక ½ టేబుల్ స్పూన్ బ్రౌన్ షుగర్ని యాడ్ చేసుకొని తాగొచ్చు. లేదు అనుకుంటే హనీని కూడా వేసుకొని తాగొచ్చు. హనీ వేసుకొని తాగితే చాలా బాగుంటుంది అండ్ మనకి చాలా మంచిది. ఇది ఏంటంటే మనం నైట్ పడుకునే ముందు తాగుతాం కాబట్టి మంచిగా స్లీప్ అనేది బాగా పడుకుంటాము, ఎలాంటి ఇబ్బంది లేకుండా. చిన్నపిల్లలకు కూడా ఇచ్చేసేయండి, వాళ్ళు కూడా నైట్ ఎలాంటి ఇబ్బంది లేకుండా పడుకుంటారు. ఇంకా మీరు ఇంకా దీంట్లో కొంచెం ఇంకా మాకు బాగా ఉండాలి అని అనుకుంటే ఆల్మండ్స్, మీ ఇష్టమైన ఆల్మండ్స్ ఏదైనా సరే వేసేసుకోవచ్చు. ఆల్మండ్స్ కానీ పిస్తా కానీ ఏదైనా వేసుకోవచ్చు, చాలా బాగుంటుంది. అంటే క్రంచిగా మనకు అలా తగులుతూ తాగుతాం కదా. సో అదనమాట. చాలా సింపుల్ అండ్ గోల్డెన్ టీ అంటే ఇదే మరి. చూసారు కదండి, చాలా సింపుల్, చాలా ఈజీ. అండ్ మనము జస్ట్ పడుకునే ముందు నిద్ర రాదు అన్నప్పుడు కూడా, నిద్ర రానప్పుడు కూడా ఇది మనం ఈజీగా ప్రిపేర్ చేసేసుకోవచ్చు. ప్రిపేర్ అంటే ఒక పెద్ద ప్రిపరేషన్ ఏం లేదు కదండి, జస్ట్ చాలా చాలా సింపుల్ది కాబట్టి చేసేసుకోవచ్చు. అండ్ ఇది మీరు సోయా మిల్క్ కానీ, రైస్ మిల్క్ కానీ, కోకోనట్ మిల్క్ దేంతో అయినా మీరు ప్రిపేర్ చేసుకోవచ్చు. అండ్ మీరు వెయిట్ లాస్ కోసం అయితే బ్రౌన్ షుగర్ని యాడ్ చేసుకోండి. బ్రౌన్ షుగర్ కూడా వద్దు అనుకుంటే హనీని యాడ్ చేసుకోండి, బట్ వైట్ షుగర్ని వాడొద్దు, వైట్ షుగర్ మంచిది కాదు కదా. వెయిట్ లాస్ కోసం అయితే బ్రౌన్ షుగర్ని వాడండి, చాలా చాలా మంచిది. ఒక 1 టేబుల్ స్పూన్ బ్రౌన్ షుగర్ అయితే మనకేం ప్రాబ్లం ఉండదు అనమాట, మనం ఈజీగా తాగేయచ్చు. అండ్ చిన్నపిల్లలు కూడా ఇవ్వచ్చండి, వాళ్ళకి హనీ వేసి ఇవ్వండి, చాలా చాలా మంచిది. ఇంకా నైట్ పడుకునే ముందు తాగుతారు కాబట్టి మంచి నిద్ర వచ్చేస్తుంది, ఎలాంటి ఇబ్బంది లేకుండా. ఇది సైంటిఫిక్గా ప్రూవ్ అయిందనమాట, ఇది తాగితే వెయిట్ లాస్ అవుతారు. అండ్ ఇది మంచి డ్రింక్ అని ఆయుర్వేదిక్ నుంచి వచ్చిన రెమెడీ అండి. ఇది చాలా చాలా మంచిది, ఖచ్చితంగా అందరూ ఫాలో అవ్వండి. మీరు వెయిట్ లాస్ అవ్వాలనుకున్నప్పుడు ఇలాంటివి చాలా చిన్న చిన్నవే కానీ ఇవి చాలా మంచిగా యూస్ఫుల్ అవుతాయి. సో అందుకే నేను మీతో షేర్ చేసుకున్నాను అనమాట. అండ్ నేను రోజు మీకు ఆల్రెడీ మీకు ముందే చెప్పాను కదా, కొన్ని బ్యాకప్ వీడియోస్ ఉన్నాయని. సో ఆ వీడియోస్ ఉండడం వల్ల ఏంటంటే డైలీ పోస్ట్ చేయాలంటే నా సెల్లో మెమరీ ఎక్కువైపోతుంది, అవేమో వీడియోస్ ఏమో చాలా ఉండిపోయాయి. సో అందుకే నేను ఏం చేస్తున్నానంటే డైలీ 12:30 నుంచి 1 లోపు మీకు వెయిట్ లాస్ రెసిపీస్ వచ్చేస్తాయి. డైలీ ఆ టైంలో పోస్ట్ చేసేస్తాను. అండ్ ఈవినింగ్ 7 తర్వాత ఏదైనా రెసిపీస్ ఉన్నాయి కదా, సో బ్యాకప్ వీడియోస్ అని చెప్పాను కదా, సో అవి పోస్ట్ చేస్తాను అనమాట. సో ఒక్కొక్క రోజు 2 వీడియోస్ వస్తాయి. సో ప్లీజ్ మీరు అందరూ వాచ్ చేయండి, లైక్ చేయండి. అండ్ ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా? మళ్ళీ రేపు మంచి రెసిపీతో మంచి కంటెంట్తో రేపు వచ్చేస్తా, ఓకేనా? బాయ్ బాయ్.